권대욱 TV 지금 시작합니다. 겨울 넘기려면 만만치 않습니다. 우선 보일러, 기름 보일러니까 기름 보일러, 기름 꽉 채워야 되는데 채울 데가 막 한두 군데가 아니죠. 따로따로 적지 말고 한꺼번에 적어. 여기 내 집은 다 내 거니까. 그러면 전에 저쪽 집은 그건 따로 적어야지. 응? 사진 찍는 거요. 문 안 열려? 문 잠갔다. 저 안에 문 좀 열어줘. 잘생겼잖아. 이게 그 큰 드럼통이 몇 리터 들어가는 거예요? 400짜리. 400짜리야? 네. 그 드럼통으로 두 개? 네, 2개. 와, 세 드럼. 그래, 왜, 권대욱 TV를 틀어. 유튜브에 권대욱 TV. 그 다음에 또는 사장이 미안해. 이거 틀면은 내가 나와요. 그거 나오실 거야, 아저씨. 예, 겨울에 추울 때는요, 이게, 바닥 난방만 가지고는 절대 부족입니다. 따라서, 이 난로, 이거 저거 보완하지 않으면은 기름 감당을 못 하죠. 수고했어요. 그러면 다 못 채웠네? 네. 여기는 한 드럼 정도 들어가고요. 여기는 한 5, 60. 여기는 한 드럼 정도? 그래, 됐어, 그럼. 다음에 올 때. 뭐 되겠지, 뭐. 다음에. 10m입니다. 오케이. 710m. 알았어. 수고했어요. 뭐 춥게 지낼 수는 없고. 뭐 겨울에 손님 많이 없으니까, 저 고고초당하고, 그저 뭐, 내 거처하는 이 방, 뭐 그 정도니까. 이렇게 해놓으면 또 충분히 또 써요. 한번 넣어놓으면. 계란이 5개인데, 나머지는 굉장히 큰데, 진짜 조그마네요. 이제 나보고 오네요. 일로 들어오세요. 이쪽에다 대주세요. 뒤로. 밖으로. 삼부자장. 장작이 왔습니다. 오라. 어이. 언제쯤 주문하면 제일 좋아요? 한 9월달? 3, 4월달에 해놓으면 이게 때가 있네. 3, 4월에 주문하는 거지. 상자 5만 차가 제대로 됐어. 상자 5만 차로 제대로 만들었어요. 이렇게 이제 걸어놓으면 이제 내일 또 명석에 오면은 갑자기 또 쉬어요. 와, 이게 땀들이 되네. 앞으로 빼요. 이게 저 토막목이 많다. 그러니까 이거 토막목은 그냥 뭐 집어넣어도 되긴 되겠네. 이렇게. 요거 뭘로 좀 뒤집어서 씌워놨다가 내일 이렇게 하면 되겠다. 시범적으로 넣어봐. 이제 정리하면 됩니다.
됐습니다. 예서. 언젠가는 못 걸어가니까. 오른쪽 한번 해봐요. 이제 오른쪽. 저쪽 거. 저쪽으로 해봐. 오른쪽. 저쪽. 네.